หรือว่ามันสิเป็นแบบวิหารเจดีย์ เป็นที่สักการะบูชานั่น อันบ่สร้าง อาตมาบ่เฮ็ดเด้ แล้วแต่โยมผู้ใดมีศรัทธาสิมาเฮ็ดเด้ สิไปให้อาตมาเฮ็ดแบบโบสถ์วิหารอีก สิ่งที่มันแปลกปลอมขึ้นมา สิ่งที่เป็นวัตถุแบบพุทธรูปแหน่ แบบสร้างพระนั่นพระนี่ บ่เฮ็ด อาตมาบ่สร้าง เปลี่ยนความคิดใหม่นะครับ คือบ่มีแนวสร้างแล้วในวัด บ่ต้องไปสร้าง ก่อสร้าง พวกเราเกะกะ เอาเฉพาะทำบุญ แล้วโยมบ่ได้มาวัดตลอดดอก เงินที่ญาติโยมหามานี่ เฮาก็ มันบ่มีแนวสร้างก็อวยไปทางฝ่ายโลกนะ เอาไปทางฝ่ายโลก เขาไปทางโยมนะ พัฒนาหมู่บ้านแหน่ ลูกหลานหาเงินมา เอาไปพัฒนาหมู่บ้าน ดินบ่ได้มันเป็นหลุมเป็นบ่อ เป็นนี่ก็ไปทางหมู่บ้าน แล้วก็ไปทางโรงเรียน ช่วยการศึกษา สถานศึกษา แล้วก็อันที่สองคือโรง